అందరికీ నమస్తే. మీరు బాగున్నారా? నేను బాగున్నా. మీరు వీడియో చూపిమని అంటున్నారు కాబట్టి మీ ముందుకు నేను వచ్చిన మీకు వీడియో చూపిస్తున్నా. ఏం చూపిస్తున్నా అంటే ఫ్రిడ్జ్ చూపిస్తున్నా. ఈ ఫ్రిడ్జ్ మీద ఈ బొమ్మలన్నీ బాగున్నాయి, ఈ డిజైన్స్ బాగుంది. ఇది సీతకొక్క సిల్క ఉన్నది, ఇది షేపు కుక్క నక్క ఇవన్నీ కూడా దీని మీద పెట్టింది. ఇప్పుడు నేను కూడా ఈ లోపల చూపిస్తానని ఇక్కడికి ఫ్రిడ్జ్ డోర్ తీస్తున్నా. చూడండి, ఇలా ఇక్కడ రబ్బర్స్, ఇవి కూడా ఏదో ఒకటి పెట్టుకుంటే చల్లగా ఉండాలని దీంట్లో ఏదన్నా ఒకటి వేసుకుంటుంది. దీంట్లో పాయసం కోసం ఇది ఏమో ఒక లడ్డు చేసుకొని పెట్టుకునేది. దీంట్లో కూడా పిండి, ఇదొక పిండి, ఇది ఒకటి బొమ్మ తెచ్చి పెట్టుకున్నాయి. ఇంట్లో ఏముంటుందంటే దీంట్లో కూడా ఒక పౌడర్, అది పాయసం వేసుకుంటుందో లడ్డు చేసుకునేటానికి ఇది నెయ్యి తెచ్చుకున్నది. ఇదేమో మురుకుల్లో వేసుకుంటారు పిండి ఏదో ఒకటి. ఇదేమో ఆమె సాస డబల్ రొట్టె మీద వేసుకుంటాడు, డబల్ రొట్టె మీద సాస వేసుకొని తింటుంది. ఇదేమో జీలకర్ర పొడి, ఇదేమో పల్లీల పొడి, ఇదేమో ఒకటి ఏదో తినే ఒక ఐటెం అవి చేసుకొని తింటుంది. ఇది కూడా పాయసం వేసుకున్న జీడిపప్పు. అయ్యో బాదాములు కూడా తెచ్చుకున్నది, నేను కింద పడిపోయింది. ఈ బాదాములు కూడా తెచ్చి మా మన్నరాలకు టైం పాస్ కోసము ఈ యొక్క బాదాములు తెచ్చి పెట్టుకున్నాను. మళ్ళీ ఇది పై మూత తీసినా కదా, ఈ కిందికి వస్తున్నా చూడండి కింద. ఇవేమో జీలకర్ర ధనియాల పొడి, ఇది ఏమో ఆవాల పొడి, ఇదేమో బిర్యానీ వేసుకునేది, ఇదేమో అన్ని బిర్యానీలో వేసుకునేది. ఇది ఒక ఐటెం కలర్. ఇంట్లో కూడా డాల్డా ఉన్నది, డాల్డాని తీసుకుంటుంది. ఇంట్లోనేమో ఈ ఎండకు మంచి నీళ్ళ కోసం పెట్టుకుంటుంది, బయట పోలేక నీళ్ళ డబ్బా ఇది. ఇంట్లో నిమ్మకాయలు, అన్నం పోపు వేసుకుంటాం కదా, ఆ పోపులో విండుతుంది అన్నట్టు నిమ్మకాయ. ఇవి కూడా అది బాదాములు తెచ్చిపెట్టుకున్నది, అవి అయిపోయినాయి. ఇవి మళ్ళీ ఒకటి తెచ్చిపెట్టుకున్నది. ఇది సోమ్స్, ఇది తినటానికి అన్నం అరగకపోతే తింటుంది. ఇవి కూడా ఒక ఐటెం కోసం తెచ్చుకున్నది. ఇది రొట్టె తెచ్చుకున్నది, అన్ని అంతా ఎండిపోయింది. ఎప్పుడు తింటుందో ఇది అంటే మళ్ళీ ఇవి ఎట్లుండాలా. ఇక ఈ డోర్లో చూడండి, ఈ కాణాలల్లో ఇదేమో దోశల పిండి, ఇదేమో పాలు, ఇదేమో కూరగాయలు ఆకుకూర తెంపి ఖరాబ్ కాకుండా పెట్టినాం. ఇదేమో పెరుగు, ఇది ఇంకా కూరగాయలు తెచ్చిపెట్టింది. ఇంకా టమాటా, ఇంకా పచ్చిమిరపకాయలు, ఐటెం బీరకాయ, ఇది మునక్కాయ. ఇది మునక్కాయ కూర చేసుకుంటే బాగుంటుందట, ఆకుకూరలు కూడా చేసుకుంటారు. ఇవన్నీ కూడా బాగున్నాయి. ఇప్పుడు ఇది కూడా డోర్ వేసేస్తున్నా. మీరు ఇది చూసి ఎంజాయ్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీకు వందనాలు. టాటా, బాయ్ బాయ్.